నీకు బిడ్డ లేదని ఎందుకు అనుకుంటున్నావు కృష్ణ? నా బిడ్డ నీ బిడ్డే. ఈ బిడ్డని నీ బిడ్డ అనుకో కృష్ణ. మంచి మనసున్న వాళ్ళు తాకితే నా బిడ్డ ఆయుష్ పెరుగుతుందే తప్ప తగ్గదు. అది ప్రేమ పొంగిపోయి తన బిడ్డని కృష్ణ చేతుల్లో పెట్టట్లేదే. బిడ్డ సాకుతో కృష్ణని మంచి చేసుకొని ఇక్కడే పర్మనెంట్గా సెటిల్ అయిపోవడం కోసం సెంటిమెంట్ డ్రామాలాడుతోంది. నువ్వు పద. కృష్ణ, బిడ్డతో తర్వాత ఆడుకుందువు గాని చాలా నీరసంగా ఉన్నా. ముందు లోపలికెళ్ళి రెస్ట్ తీసుకో. పద కృష్ణ, పద. చాలా సంతోషించానమ్మా. నన్ను కన్న నిన్ను నా బిడ్డలా చూసుకునే అదృష్టం కలిగినందుకు ఎంతగానో పొంగిపోయానమ్మా. నా సంతోషాన్ని, ఆనందాన్ని, అదృష్టాన్ని త్యాగంగా మార్చుకోవాల్సి వస్తుందని నేను అనుకోలేదమ్మా. నువ్వు నా కడుపున పుట్టిన రోజు చనిపోయావని అందరూ బాధపడుతున్నారు. నా కడుపున పుట్టిన మా అమ్మ చనిపోలేదని ఎవ్వరికి చెప్పుకోలేని పరిస్థితి నాది. ఇంతకు మించిన దురదృష్టం మరొకటి ఉండదమ్మా. నీ ఒళ్ళు ఆడుకోలేకపోయాను, నీ చేత గోరుముత్తలు తినలేకపోయాను, నీ ప్రేమని ముత్తు మురిపాలని పొందలేకపోయాను. దురదృష్టమే, ఇప్పుడు నిన్నెత్తుకొని ముత్తాడే అవకాశం చేసిందేమో అమ్మా. నువ్వు 10 మంది మంచి కోరుకునేదానివని ఊరంతా చెప్పారు. అంత మంచి మనసున్న నీకు పుట్టాన నేనేమో. నేను నా వాళ్ళందరూ బాగుండాలని ఆలోచిస్తున్నాను. నా ఒంట్లో ఉన్నది నీ రక్తం కాబట్టే నేను మరొకరి జీవితం బాగుండాలని కోరుకుంటున్నాను. అందుకే అక్కకిచ్చిన మాట కోసం ఎలాంటి త్యాగం చేయాల్సి వచ్చింది. నువ్వు నా బిడ్డగా లేకుండా పోయినా అక్క బిడ్డగా నా ముందే ఉంటావు, అక్క బిడ్డగా నా కళ్ళ ముందే తిరుగుతావు. పేరుకి మాత్రమే నువ్వు అక్క బిడ్డవి తప్ప నువ్వు నా అమ్మవేనమ్మా. అక్క బిడ్డగా ఉన్న నిన్ను నా కంటికి రెప్పలా చూసుకుంటానమ్మా. తన బిడ్డ చనిపోయిందన్న నిజం తెలిస్తే ఈ పాటి కక్క చనిపోయిండేది. నువ్వు నా కడుపున పుట్టగానే నా అక్క ప్రాణాన్ని కాపాడగలిగిన గొప్పదానివమ్మా నువ్వు. పుట్టి పుట్టగానే మరొకరి ప్రాణాల్ని కాపాడిన నిన్ను నా ప్రాణంలా చూసుకుంటానమ్మా. పుట్టి పుట్టగానే మరొకరి ప్రాణాల్ని కాపాడిన నిన్ను నా ప్రాణంలా చూసుకుంటానమ్మా. నువ్వు నా బిడ్డవని అక్కకి తెలిస్తే నాకు బిడ్డ మిగులుతుంది తప్ప అక్క లేకుండా పోతుంది. అందుకే నువ్వు నా బిడ్డవన్న నిజాన్ని నేనెవ్వరికీ తెలియనివ్వనమ్మా. ఎవరికీ తెలియనివ్వను, ఎవరికి తెలియనివ్వను, తెలియనివ్వనమ్మా.
నాకంతా తెలిసిపోయింది కృష్ణ.